อาการปีติที่เกิดขึ้นระหว่างกลางคิ้ว ระหว่างหน้าผาก หรือระหว่างคิ้วก็แล้วแต่ บางทีมันขึ้นไป บางทีลมหายใจบ่มี แต่ว่ามีแต่อาการปีติเลย เลยเอิ้นว่าเป็นฌานที่สองเด้อ ต่อมานี่ ฌานที่สองเป็นสมาธิเด้ บัดนี้ เป็นสมาธิ เป็นขณิกสมาธิ แล้วก็เฮาประคองความสงบที่นี่ไปเลย เลยเป็น เมื่อสมาธิเกิดจิตตั้งมั่นดีแล้ว ส่วนมากบัดนี้ เวลาเกิดหยังขึ้น เห็นหยังขึ้น บางคนเห็นแสงพุ่งวาบเข้ามาจั่งซี้ มักสิไปคิดนึกให้ความสำคัญกับแสงอันนั้นที่มันพุ่งมา หรือว่ามันพุ่งออก หรือมันโพล่งวาบขึ้นเลยก็ช่าง นี่คือคิดผิดเด้อ เฮาบ่ได้ไปแก้ว่า หรือไปแก้ว่าดีหรือร้าย ผิดหรือถูกเด้ ส่วนมากจะไปฮู้ซื่อมัน แล้วก็ไปว่าผิดหรือถูก ดีหรือร้ายนะ อันนี้คือคิดผิด อย่านำสิ่งเหล่านั้นเข้ามาคิด รีบกลับเข้าลมหายใจคือเก่าเด้อ พอเข้าใจบ่นี่ ส่วนมากสิไปปล่อย ไปให้ความสำคัญกับอาการอื่นๆ นะ อันนั้นก็แค่ปีติอย่างหนึ่งคือกัน มันเกิดจากอำนาจแห่งสมาธินั่นแหละ เรียกว่าโอภาสที่มีในแสงสว่างเกิดขึ้นจั่งซี้นะ ถ้าสิเรื่องปีติเรียกว่า โอกันติกาปีติ มีแสงสว่างเกิดขึ้นซื่อๆ เด้ บัดเฮาเลยไปจ่อไปใส่ใจกับมัน อันนี้ให้วิธีการละก็คือ บ่ได้ไปคิดนึกหาเหตุผลมัน บ่ได้ไปให้ความสำคัญกับมันเด้อ วิธีการละคือไม่คิดนึกปรุงแต่งต่อในสิ่งที่เห็น กลับมาลมทันทีโลดเด้อ นั่นแหละ อันหนึ่ง บัดนี้คนที่ว่านั่งแล้วมีอาการโยกเด้อ ส่วนมากสิหลับตาพวกนี้ แต่มืนตาก็โยกคือกันเด้อ โยกแบบนี้ แล้วก็หมุนโค้ง คือยายลม ยายลม แล้วก็โค้งอยู่ตลอดนั่นแหละ ใส่ความรู้สึกหยุดเลย มันก็หยุด บัดนี้สิไปกังวลเกี่ยวกับการว่าเฮ็ดจั่งใดสิเซาหนอ นี่ก็คิดผิดอีก เข้าใจบ่ล่ะ นี่ก็คิดผิดเด้ บ่ได้เฮ็ดจั่งใด ใส่ความรู้สึกหยุดไว้ แล้วก็เปลี่ยนโดยการมืนตาเฮ็ด สมาธินี่จะไปเข้าใจว่าต้องหลับตาเฮ็ดนั่นน่ะ เฮามันไปติดพิธีเดี๋ยวนี้ เพิ่นสอน เพิ่นก็เลยสอนแบบนั้นซะก่อน ตอนเฮาเลยมายึดกันเลย ต้องนั่งขวาทับซ้าย ต้องขวาทับทั้งขา ทั้งมือ สมาธิแปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา ที่สุดของมันคือว่าแม้กระสิ่งใดสิ่งหนึ่งกระทบกระทั่งเกิดขึ้นกับเฮาก็ซ่าง เฮาบ่คิดบ่นึก บ่ไปแก้ไข บ่ไปปรับปรุง บ่ไปอิหยังใดๆ ทั้งสิ้นเลย บ่ให้ความสำคัญมั่นหมายของมัน อันนั้นละ ละคือจั่งซั้น ละคือบ่ได้ไปแก้หยัง ละคือบ่คิด เข้าใจบ่ล่ะ กลับมาลมนี่ นี่วิธีละ ละแบบนี้ จนเป็นคำว่าละนี่ต้องอย่างนั้นต้องอย่างนี้ เพิ่นอธิบายซื่อๆ แท้ที่จริงก็คือ เข้ามาลมหายใจโลด บ่คิดบ่นึก แล้วมันก็ดับแล้ว คนที่โยก ก็มืนตาเฮ็ดแน่เด้อ โยก หรือว่ามีอาการก้มลง มันสิหมุนจั่งซี้ดอก หมุนเอนซ้ายเอนขวาเด้ เขาเป็นเบิดล่ะอยู่นำมื้อนี้ พวกเขาฝึกมาก่อนนี่ อันพวกเฮ็ดอยู่นี่นั่นน่ะ บอกว่ามืนตาเฮ็ด มืนตาก็หมุนได้บัดนี้ อ๋อ เข้าใจแล้วเนี่ย แต่กี้เฮาไปคาสงสัยว่าสิแก้แบบใด หรือย้านว่าผิดหรือถูก มันคือเป็นแนวนี้ เจ้ากรรมนายเวรบ่ หรืออิหยังน่ะ นั่นแหละ ถูกหลอก เข้าใจบ่ล่ะ มันหลอกให้เฮาคิดฟุ้งซ่านสงสัยไปเลยเด้บัดนี้ สงสัยอันนั้นอันนี้เด้ กลับเข้ามาลมอย่างเดียวเด้อ นี่เท่านี้วิธีแก้ แก้บ่ได้ไปคิดหาวิธีแก้เด้ กลับมาลมโลด อย่างก็ส่วนมากนี่เฮาสิไปให้ความสำคัญกับอาการอื่นๆ ที่แปลกๆ เข้ามา ที่แปลก ที่นั่นแหละ ให้ความสำคัญ หาซื่อมัน แล้วก็หาความว่ามันดี หรือว่ามันร้าย มันผิด หรือว่ามันถูก คิดผิดเบิดเด้อนี่ ลมอย่างเดียวนั่นแหละ ให้เป็นผู้มีสติ คำว่าสติคือ รู้สึกตัวทั่วพร้อมอยู่ในขณะ คำว่ารู้สึกตัวทั่วพร้อมนั่นนะ บ่มีความคิดความนึกอย่างอื่น ทำความรู้สึกอยู่กับลมหายใจตัวนี้ กับเอาเฉพาะนี่ ถ้าเฮาสิเฮ็ดจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งอย่างเดียว ลมหายใจนี่กับความรู้สึกนี่ แม่นบ่มีลมก็ซ่าง ก็อยู่กับความรู้สึกเก่า ความรู้สึกอันนี้เท่านั้น ส่วนอันอื่นที่มันแฝงเข้ามา อย่างเช่นมันโยกหน้าโยกหลังจั่งซี้ก็โยกเด้อ นี่โยกจั่งซี้ก็โยก โยกซ้ายโยกขวาจั่งซี้มันก็โยกนี่ แล้วมันก็หมุนโค้งลงคือหัวสิจุดินนี่ จุพื้นนี่ โค้งเอนไปเด้ หลับตาคิดอยู่หั่นแหละ อาการปีติซื่อๆ ฉะนั้นมืนตาขึ้น กลับเข้ามาลม จะไปคิดอย่างอื่น จั่งดีๆ มืนตาเบิ่งโลด มันก็หมุนคือเก่า แต่ความคิดอย่างอื่น อย่าไปคิดหาเหตุผลใดๆ ทั้งสิ้น อยู่กับลมเลย แล้วก็สลับกัน คือมืนตาเฮ็ดแหน่ บ่แม่นแต่ไปหลับตา ในนัยยะเดียวกันเด้อ ในแนวเดียวกัน แม่นแสงสว่างสิพุ่งมาแนวใดก็ช่าง อย่าไปสนใจแสงสว่างพุ้น แสงสีเขียว สีเหลือง สีแหล่ สีแดง มีเบิดนั่นแหละ แต่ว่าอย่าไปใส่ใจตัวนั้น พี้ หม่องควรใส่ใจคือลมอย่างเดียว โยกก็เหมือนกัน ขนลุกก็เหมือนกันเด้อ บางทีบางคนตกใจเด้ ที่มันเป็นอยู่หัวเฮาแหม เป็นหนึบหนาบ หนึบหนาบอยู่ คือคนเอามือซาวหัวบางๆ นี่ดอก เข้าใจบ่นี่ ผู้ใดเคยเป็นก็ดี ก็รู้สึกตัวเฉยๆ หลักก็คือลมคือเก่าเด้อ นี่ มีเท่านี้ พวกประเภทหลับตาเดี๋ยวจั่งมา มันสิพึงขึ้นเด้อ โตคน โตคนมันสิพึงขึ้น แล้วก็ยืดขึ้นทะลุไปพุ้น สิรู้สึกว่าเจ้าของเป็นหัวสอดพะโว้ขึ้นอยู่ก้อนสิฟ้าพุ้นก็มีเด้ ทั้งฟ้าพุ้น ให้มืนตาเฮ็ดแหน่ ประเภทจั่งซี้หลับตาดอกส่วนมากนะ หรือแม้กระทั่งเพิ่นว่าจิตตกผวังค์ แม่นบ่ล่ะ มันวุบลงไปเด้ มันคือจั่ง คือคนตกใจนี่แหละ คือจั่งเฮาตื่นอะไรอันหนึ่ง ตกใจแฮงๆ วืบลงไป หรือเหมือนกระโดดลงจากที่สูงแหม เป็นหัวใจห่อวืบเข้าไปแล้ว เนี่ย อย่าคิดต่อเด้อ อย่าไปคิดหาเหตุผลมัน ส่วนมากจะคิดต่อ คนส่วนมาก ถ้ามันวูบลงไปก็รีบกลับมาลมโลด บ่ต้องไปหาเหตุผลมัน นี่คือวิธีแก้ทั้งเบิด ส่วนมากมันสิหลงไปล่ะบัด ว่าแก้จั่งไง ต้องทำยังไงนะ บ่ได้ทำยังไงเลย กลับเข้ามาลมอย่างเดียว นั่นแหละวิธีมัน บ่จำเป็นต้องไปหาซื่อมัน ร้ายหรือดี ผิดหรือถูกดอก นั่นแหละ พยายามอยู่กับตัวนี้ ตัวใดตัวลมนั่นแหละ แล้วก็ให้มืนตาเฮ็ดแหน่ อย่าชินแต่การหลับตาหลาย ลองเปิดใจรับตัวนี้เบิ่งหั้นนะ เฮ็ดจั่งใดก็ซ่าง หลักมันก็คืออานาปานสติ ปีติทั้งห้าอย่างสิเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เจริญฌานในปฐมะ ทุติยะ ตติยะ หมายถึงฌาน 1 2 3 นะ ตัวที่สี่มันตัดลับเบิดแล้วล่ะ มันตัดไปปึ๊บ มีสติรู้อยู่ว่าว่าง ว่างแบบโล่งๆ บ่แม่นแสง บ่แม่นแจ้งแบบนั้นดอก โล่งโปร่งใสไปเบิด เห็นไหม มันเข้าเอาเอง มันก็ออกมาเอาเอง พวกนี้เด้อ อันนี้เว้าถึงฌานสี่เข้า แต่เฮาต้อง เฮาเอาแค่ 1 2 3 นี่ก็พอ ปีติห้าอย่างเราสิเน้นย้ำ แล้วทุกคนบ่ค่อยผ่านตัวนี้ บ่รู้จักซื่อมัน แล้วสิบอกซื่อมัน แล้วก็บอกว่ามันเป็นผลดีแบบใด เป็นเครื่องยืนยันหยัง ขนลุกวืดวืดขึ้นมา นั่นแหละ เมื่อเฮาได้เริ่มได้ปฐมฌาน หมายถึงว่าลมหายใจกับปีติเกิดขึ้น เรียกว่าปฐมฌาน บางคนบ่เกิดอยู่หน้าผาก แต่ว่าเกิดขนลุก เข้าใจว่า นี่ รวมในระดับต้น เอิ้นว่าจิตรวมในระดับต้นซื่อๆ คือมันบ่คิดบ่นึกอย่างอื่น มันคิดนึกเฉพาะลมหายใจเข้าออก แล้วเกิดขนลุก ภาษาบาลีว่า ภคุตกาปีติ ขนลุกขนพองสยองเกล้า ภาษาบาลีว่าจั่งซี้ ทางดีก็คือว่าเป็นผู้ทรงฌานเจริญฌานในปฐมฌาน บัดนี้ภัคคณิกาปีติ ไห้ โลกเขาว่าไห้ เข้าใจบ่ มันสิมาจุกจุกกึกเข้าระหว่างลิ้นปี่กับจุกอยู่คอนี่ ไห้นั่นน่ะ กูเป็นหยังเป็นแนวนี้ แล้วก็เลยคิดฟุ้งซ่านต่อไปว่ากูอยากอายคนเด้ ก็มี คุมเจ้าของเด้บัดนี้ ปล่อยมันโลดเด้อ บ่ต้องคุม บ่ต้องคุมมันเซา เพราะว่ามันเป็นเอาเองของมัน คนที่บ่เคยมีความคิดสงบลงมาได้นั่นน่ะ มันได้รับความสงบ มันก็เลยแผ่ออกมาทางร่างกาย เป็นอาการไห้ นี่ก็ปีติอันหนึ่งเด้อ ขณิกาปีติ ทางดีคือว่าเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในทรงฌานเจริญฌานที่สอง ไอ้ที่หนึ่งคือกัน เอาที่หนึ่งคือกัน สิบอกปีติ คน มันบ่ผ่านตัวนี้ มันมีแต่ถามแนวนี้ บาดนี้ ผรณาปีติ บาดนี้ ปีติที่สามเด้อ โยกสั่นอย่างที่ว่าเมื่อกี้นี่ เห็นบ่ ที่ว่าหมุนไปโค้งไป ส่วนมากพวกหลับตาจะเป็นหมุนก้มหัว เอาปิดเสียงอันนั้นไว้เด้อ อันโทรศัพท์ปิดเสียงไว้นะ มาโค้งไป โยกจังซี่ โยกหน้าโยกหลัง โยกซ้ายโยกขวา แล้วก็หมุน เอิ้นว่าผรณาปีติ ร่างกายโยกโคลงเด้อ ทางดีก็คือว่ามันเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานที่หนึ่ง นี่คือชื่อของมันเด้อ บัดนี้ ปีติที่สี่ โอกันติกาปีติ แสงสว่างเกิดขึ้น เกิดน้อยเกิดหลายก็ช่างเด้อ สิแค่นิดนึงก็ช่าง หรือวาบมาเลยก็ช่าง หรือพุ่งออกจากหน้าผากก็ช่าง หรือพุ่งเข้ามาจากที่อื่นก็ช่าง นั่นแหละโอกันติกาปีติ เป็นผู้มีแสงสว่างเกิดขึ้น เกิดจากจิตมันรวมนั่นแหละ อันนึงอะ คำว่ารวมนี่ก็รวมในระดับปฐมฌาน นี่คือบอกชื่อมัน บ่ต้องย้าน บ่ต้องตกใจ บ่ต้องไปคิดอย่างอื่นอีก บัดนี้ผู้ใดฮู้จักชื่อมันแล้วนี่ รีบกลับเข้ามาลมอย่างเดียว รู้อยู่กับมัน ปีติที่ห้า อุพงคาปีติ ทำให้กายลอยขึ้น เข้าใจบ่ล่ะบัดนี้ ปีติที่ห้าคืออุพงคาปีติเด้อ บอกชื่อมัน ส่วนมากมันบ่ลอยจริงดอก มันสิเป็นคืออ้วนขึ้นนา ร่างกายเฮาผึ่งขึ้นเด้ เต็มห้องอึ้งลึงเลย บางทีมันก็ยืดขึ้นเด้อ บ่ต้องไปคิดต้อง บัดนี้ได้คำตอบแล้วว่าปีติห้าอย่างมันมีชื่อว่าจังซี่ ปีตินี่เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เจริญฌานด้วยสติปัฏฐานสี่ หรืออานาปานสติเด้อ บ่ผิดดอก บ่ผิด บาดนี้สิ่งที่เฮาบ่เข้าใจนี่ คิดนึกหาเหตุ หาผล หาร้าย หาดีกับอาการปีติเหล่านี้นะ นี่คือคนที่ฝึกตัวเองด้วยอานาปานสติเป็นปกติ มันเลยจับจุดบ่ได้ เพราะว่ามันเกิดปีติห้าอย่างนี่ บ่แม่นเกิดพร้อมกัน เกิดทีละอย่าง เข้าใจบ่ล่ะ เกิดทีละอย่าง เลยไปหลงอันอยู่แต่ในอันของเก่า สัญญาเก่า อดีตเก่าๆ เมื่อวานนี่นั่งเป็นจั่งซั้นจั่งซี้ โอ้ นะ นี่คือคิดผิด นี่แหละคือเป็นอานาปานสติภาคปกติ ภาคปกติ ภาคธรรมดา ที่เฮาฝึกให้นี่เป็นอานาปานสติลักษณะพิเศษ หรือเทคนิคพิเศษ ทำวิธีรวบรัดว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คือเฮาสิจับเอาจุดเดียว จุดอื่นเฮาสิบ่นำมาคิดนั่น จักว่าจุดอื่นเฮาสิบ่นำเข้ามาคิด ถ้าเฮาจับจุดนี้ได้แล้ว มันสิแทรกซ้อนขึ้นมา อย่างอื่นสิแทรกซ้อน นั่นแหละจึงบอกว่าเป็นระบบเทคนิคเด้อ ทุกคนฟังเข้าใจแล้วว่าบัดนี้ว่าปีติมีห้าอย่างที่ทุกคนพ้อเบิดนั่นแหละ ประเภทหลับตานี่เป็นเร็วๆดอก แสงแวบหน่อยๆหนึ่ง มืนตาพะโวมาหาเบิ่งโลด นี่ มันหลอกให้ออกจากความตั้งมั่นในความสงบ อันเป็นอุเบกขา เข้าใจบ่ ถ้าเฮาคาคิดอยู่นี่ ปีติเกิดบ่ได้ ความคิดหรือจิตของเฮานี่ เลยมารู้อยู่กับลมหายใจเข้าออก ปีติเหล่านี้มันจึงเกิดได้นะ เกิดจากความ เรียกว่ามันได้พัก มันได้สงบ ความคิดแหม สงบ สงบปราศจากการคิดเด้นี่ เอามาคิดไว้กับลม เอามารู้ลมเข้า เอามารู้ลมออก บาดนี้มันสงบแล้ว เพิ่นเลยเอิ้นว่า อันนี้แหละเป็นอาหารทิพย์ สำหรับผู้ทรงฌาน นักทรงฌานทั้งหลาย ทิพย์ตัวนี้ก็เลยมาแผ่ออกมาทางร่างกายเฮา ให้เฮารู้สึกได้แบบนี้ ปิดเสียงไว้แหน่ ผู้เฒ่าหางเทื่อเพิ่นก็ปิดบ่ทัน ผู้หนุ่มๆแถวนั้น ปิดให้แหน่ นั่นแหละ นี่คืออาการปีติห้าที่บอกแล้ว บาดนี้ที่แนะนำกันอยู่นี่ เพื่อให้เกิดความตั้งมั่นเร็วขึ้น กับบ่สงสัยหลายๆอย่างที่ผ่านมา มื้อหนึ่งนั่งแบบนี้ เป็นแบบนี้ สงสัยแบบนี้ ถิ่มบ่เป็น วางบ่เป็น เข้าใจบ่ล่ะบาดนี้ มื้อหนึ่งนั่งแบบนี้ ขนลุกวื้อวื้อเด้ แน่ นู่นพุ้นยังไปคิดถึงอันเก่าอยู่ มื้อหนึ่งว่าคันโยกเด้ มื้อหนึ่งคันว่า คือเป็นหยัง สวดมนต์ซื่อก็ไห้ นั่นก็เป็นฌานคือกันเด้นั่นน่ะ สวดมนต์ เวลาทำวัตรก็เป็นนั่นน่ะ มันจุกขึ้นมาในนี่ แล้วก็อื้ออะอื้ออะอยู่ในนี่น่ะ มันสงบ แล้วก็แม่น นั่นแหละ ถิ่มให้เบิดในการนำมาคิดนึกหาเหตุและผลของมันเด้อ บาดนี้เฮาจึงใช้ระบบว่าให้ทุกคนนั่นน่ะ จับเอาอันเดียว เลยว่าทำจิตหนึ่งเพ่งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง อันอื่นๆ เฮาสิบ่นำเข้ามา เฮาสิมั่นคงอยู่กับเฉพาะลมหายใจกับอาการปีติที่เกิดกลางระหว่างคิ้ว เลยเอิ้นว่าอุณาโลม อุณาโลม จับจุดอุณาโลมไว้ บาดนี้เฮาเฮ็ดเป็นแล้วนี่ อาการอื่นสิซ้อนเข้ามาเด้บาดนี้ เข้าใจบ่ล่ะ พวกที่เขาเฮ็ดเป็น เขาเฮ็ดเป็นอยู่แล้วล่ะ เวลาอันรู้ลมเข้ารู้ลมออก แล้วก็มีอาการนิ่มๆ นวลๆ อยู่กลางหน้าผาก บางคนก็ว่าหนักๆ ต้นๆ อยู่ๆ ก็ว่าไปนะ เสียวๆ จี๊ดๆ ก็ว่าไป เย็นๆ ลึกๆ ก็ว่าไป แล้วแต่ภาษาความรู้สึกไผมันสิสื่อออกมา ถ้าเฮารู้ลมเข้ารู้ลมออกปั๊บนี่ ตัวนี้ขึ้นปั๊บ นึบๆ อยู่ระหว่างนี่ก็ บาดนี้มันมีความสงบไปเรื่อย สงบไปเรื่อย สงบไปเรื่อย ปีติอันอื่นสิแทรกเข้ามาเด้อ มีการโยกแทรกเข้ามา อย่าไปสนใจตัวแทรก เข้าใจบ่ล่ะ ให้สนใจลมกับอันนี้อย่างเดียว อันกลางคิ้ว อันหน้าผากอย่างเดียว สนใจลมกับอุณาโลมอย่างเดียว อันอื่นแทรก กายมันรู้อยู่ดอก ความรู้สึกมันรู้อยู่ดอก ว่ามันเป็นแบบนี้ แต่ว่าบ่ต้องไปคิดออกเด้ มันหลอกให้เฮาออกมาคิด แต่ออกมาคิดแล้วแสดงว่าจิตไม่สงบ เข้าใจบ่นี่ นี่แหละ บางทีมันโยกก็บ่ต้องสนใจ ใช้ความรู้สึกหยุดได้นะ ใช้ความรู้สึกหยุด ทีนี้บางทีมันขนลุกซ้อนขึ้นมา บ่ได้ทั่วตัวก็มี ทั่วตัวก็มีเด้อ แต่ละคนฟังเอา อันใดมันถืกกับเจ้าของแก้เอาเอง บางทีมันก็ทั่วตัวเลย วืดขึ้นมาจั่งซี้ ก็บ่ต้องไปสนใจคิดนึกว่าผีบ่ เจ้ากรรมนายเวรบ่ อันนั้นบ่ อันนี้บ่ กับปีติคือกันนั่นแหละ มันซ้อนกันขึ้นมา นี่แหละจึงบอกว่าเฮาใช้ระบบเทคนิค สนใจลมนี่เป็นที่ตั้ง กับจุดอุณาโลมนี่เป็นเครื่องบอกตัวเองว่ายังมีความรู้สึกอยู่ในตัวเอง ถ้าตัวนี้หายแสดงว่าความคิดออกไปแล้วเด้อ ไปคิดหาเรื่องนั้นเรื่องนี้แล้ว ไปให้ความสำคัญแนวอื่นแล้ว บ่ได้ให้ความสำคัญลม ถ้าอยู่กับลมได้ ปีติตัวนี้ก็ขึ้นคือกันนั่นแหละ บัดนี้เฮาไปให้ความสำคัญตัวอื่น ไปเพ่งเล็งตัวอื่น ตัวนี้เลยหาย เลยเอิ้นว่าบ่สงบ บ่สงบตัวพวกเจ้าคาคิดอยู่ ถ้าเฮาบ่ได้คิดหยัง แต่ว่าอยู่กับลมได้ นั่นแหละมันเอิ้นว่าสงบก็เลย บัดนี้บางคนก็กระตุก เป็นเนื้อกระตุกนำแขน นำขาเด้อ นำหลัง แล้วแต่ไผสิกระตุก กระตุกฮอดหนังหัว กระตุกฮอดหนังหน้าพุ้น แต่ว่าก็อย่าไป อย่าออกไปคิด จักว่า ลมกับอันนี้อย่างเดียว พวกมันกระตุกตึกตึกตักตักนำแขน นำขา นำหลัง นำหน้า นำฮอดหนังหัวพุ้นกระตุก นั่นแหละ นี่ก็บอกวิธีแก้โดยบ่ได้แก้ ลมอย่างเดียว นั่นแหละ แสงสว่างเกิดขึ้นบัดนี้ หลับตาก็เป็น มืนตาก็เป็น แต่เน้นมืนตาเด้อ ไผก็ดี มันก็เหมาะสมกับชีวิตการงาน กับฐานะของพวกเฮาเอง ยังทำการทำงาน ยังอยากได้ อยากดี อยากมี อยากรวยอยู่ เข้าใจบ่ล่ะ ให้มันจั่งเหมาะสมกับฐานะตัวเอง ทีนี้การปฏิบัติธรรมกับการทำงานมันเลยสามารถเป็นหนึ่งเดียวกันได้ เลยบอกให้ทุกคนเฮ็ดแบบมืนตา คนทรงฌานทำงาน งานนี้ก็เป็นแค่เรื่องการเลี้ยงกาย แต่ว่าการทำจิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เป็นของเลี้ยงใจ ภพมันเกิดบ่ได้ทั้งๆ ที่ทำงาน จักว่า แม่นภพก็เป็นภพของพรหม พวกนี้ มันอยู่ในอุเบกขาเวทนา คำว่าความรู้สึกที่เป็นกลางๆ อยู่ ยังไม่รักใคร ยังไม่เกลียดใคร พอใจก็ไม่เกิด ไม่พอใจก็ไม่เกิด จิตมันสงบ มันเลยเกิดความรู้สึกนี้ได้ ทั้งๆ ที่ทำงานอยู่ จึงให้ทุกคนฝึกให้มันคล่อง ให้มันเป็นซะก่อน อย่าเพิ่งกระโดดข้ามขั้นมัน แม่นนั่งท่าใดก็ได้ รู้ลมกับอุณาโลม นั่งท่าใดก็ได้เด้อ เหยียดแข้งเหยียดขาเหยียดซอย ยืนก็ยืนท่าใดก็ได้คือกัน ฝึกซะก่อน นอนคือกัน เดินคือกัน จนชิน เมื่อมันชินแล้ว มันก็ ตัวที่สองมันสิเป็นเอาเองดอกบัดนี้ หมายถึงว่าฌานที่สอง ในขณะใดแค่เฮาบ่คิดปุ๊บ ฌานสองขึ้นเลยเด้ อันก็เลย ก็เอาตัวปีติที่เฮาเอาอันมาเฮ็ดให้มันชินไว้กับกลางหน้าผากเฮานี่แหละ ตัวนี้สิเป็นเครื่องยืนยันว่าเป็นผู้มีความรู้สึกตัวทั่วพร้อมอยู่ในตัวเองนะ แสดงว่าความคิดบ่ไปทางอื่นเด้ แม่นมันก็อยู่ตรงหน้าเฮานี่แหละ เอิ้นว่าอยู่ในปัจจุบันขณะตรงหน้า ทำการทำงานก็อยู่ตรงหน้า เอาสมมุติเปรียบเทียบเอาอย่างหนึ่งคือว่าเฮาขับรถ คนขึ้นไปรถปั๊บ ความคิดว่าเฮาสิกลับบ้าน แต่ว่าเฮาบ่ได้คิดถึงบ้าน แต่เฮาเบิ่งเพ่งไปทางหน้านี่ คือเห็นถนนหนทางในขณะในปัจจุบันนี่ ตัวนี้ขึ้นโลด นั่นแหละ เป็นฌานที่สองโลดเด้อ ตัวนี้สิขึ้นเลย ตัวนี้ความคิดมันบ่ไป เฮานี่หมายเอาควบคุมความคิดอย่างเดียวเด้นี่ จั่งซั้น นี่คืออันที่สองเป็นแบบนั้น นั่นแหละให้ทุกคนฝึก เอาอาการปีติทั้งห้าก็บอกแล้ว หายสงสัยซะ แล้วจักให้ทุกคนน่ะ เกิดความต่อเนื่อง บ่แม่นว่ามานั่งเอาตอน 2 ทุ่ม 3 ทุ่ม 4 ทุ่ม หรือเอาเฉพาะตี 3 บ่แม่นแบบนั้น ที่พวกเฮาบ่ต่อเนื่องนั่นน่ะ เพราะว่าพวกเฮาไปกำหนดเวลา อีกอย่างหนึ่ง เวลาเกิดปีติต่างๆ ที่ว่ามานี่ เฮาสิหลงไปคิดนำอาการต่างๆ ที่ว่ามาเด้ พุ้นไปความสำคัญอย่างอื่นน่ะ บ่รีบกลับเข้ามาลม เข้าใจบ่ล่ะ รีบกลับเข้ามาลม นี่ความต่อเนื่องอยู่ตรงนี้ บ่แม่นนั่งได้นานๆ เด้ ต่อเนื่องบ่ นั่งอันคิดมากฟุ้งซ่านอยู่ก็มีเด้ จึงบอกว่า เฮายังบ่อาจสามารถเด็ดขาดเด็ดเดี่ยวที่สิหนีจากครอบครัวได้ ก็เลยต้องอาศัยตัวนี้ไปนำ โลกก็เลยบ่ช้ำ ธรรมก็บ่เสียคือกัน ให้เฮ็ด อีกอย่างหนึ่งนะ ถ้าคนที่ทรงฌานได้ แม้นหนึ่งแม้นสองก็ซั่นนะ ก็คือว่าเหตุแห่งความสมปรารถนาในโภคทรัพย์ คนพวกนี้ เมื่อเจริญฌานทรงฌานลักษณะนี้ได้แล้ว มันเป็นหยังคือเป็นความสมปรารถนาในโภคทรัพย์ เงินบ่ขาดมือ งานก็บ่ขาด แล้วก็งานก็เป็นไปโดยดีพร้อม ไปติดต่องานหม่องใด ค้าขายบ่พอสิได้กำไรก็ได้ ติดต่อไปผู้ใดก็ได้รับความร่วมมือ เฮ็ดไปสักก่อนจัก 3 เดือนเด้อ เฮ็ดน้อยๆ ส่ำนี้แหละ บ่ได้เฮ็ดหลายดอก อย่างที่ว่ามานี่แหละ เพราะว่าในขณะนั้น แม้นเจ้ากรรมนายเวร เมื่อถึงเวลามาให้ผลกันแล้ว การให้ผลของกรรมนี่บอกบ่ถืก มื้อนี้ มื้ออื่น มื้อฮือ ปีหน้า ชาติหน้า หรือชาติต่อๆ ไปอีก ได้ตลอด แต่ว่าบัดนี้เฮาเป็นผู้ทรงฌานแล้ว บุญมันเลยเกิด บุญนี่แปลว่าความสงบเย็น เป็นความรู้สึกที่สงบเด้อ บุญคือความรู้สึกที่สงบเด้อ บ่แม่นทานของหลายๆ แต่ว่าด่าคนแล้วเอาไปอ้างคนพร้อมเด้ อันนั้นทาน คนละอย่างกันอยู่ แต่ว่าบุญอันเกิดจากการให้ทาน แต่ว่าอันคนส่วนมากมันบ่ได้เข้าถึงตัวนี้ มันก็เลยพากันคิดผิด คิดว่า กูทานแล้ว 100,000 กูทานแล้ว 1,000,000 แต่ว่าบ่เคยนึกถึงมัน นั่นแหละ มันเลยบ่เกิดความสงบ เลยบ่แม่นบุญแท้ๆ อันนั้นเป็นทาน มันบ่สูญหายดอกทานอันนั้น แต่ว่าเฮาบ่นึกถึงมันให้เกิดความสงบในเจ้าของเอง และเอาตัวนี้บัดนี้ เมื่อเกิดความสงบดีแล้ว เจ้ากรรมนายเวรมาเห็น มาพบพ้อกัน เปรียบเสมือนว่าเจ้าหนี้มาเอาหนี้ เฮาก็ได้ใช้หนี้ออกไป ใช้หนี้ออกไป ตอนนี้เฮาเฮ็ด ทำให้บ่อย ทำให้มากขึ้น แม้ชั่วโมงละ 2 วินาที 3 วินาทีก็ช่าง ตัวนี้มีอานิสงส์หลายอยู่แล้ว เจ้ากรรมนายเวรได้บุญ อโหสิกรรม ไม่มีผู้ขัดผู้ขวาง ใช่ปะล่ะ เทวดาย่อมรักษาในขณะที่เฮา นี่แหละเพิ่นว่า สถานที่นั้นย่อมเป็นทิพย์และเป็นมงคล ภูมิเทวดา รุกขเทวดา ก็พลอยอาศัยได้รับความสุขเย็นจากเฮาคือกัน บุคคลที่เป็นมารดาบิดาที่สามารถมาโมทนาได้ก็มา อากาศเทวดา รุกขเทวดา ภูมิเทวดา จังซี่นะ คนที่เฮ็ดจังซี่ได้ แม้คนมนุษย์และเทวดา ย่อมปกป้องคุ้มครอง และเป็นที่พอใจของหมู่มนุษย์และเทวดาเด้ บัดนี้บวกเข้า สิบวกอันหนึ่งให้เด้อ สิบวกให้ว่า การแผ่เมตตา เพียงแค่สูดดมของหอม ก็มีอานิสงส์มากยิ่งกว่าคนรักษาศีลอีก มากยิ่งกว่าหลายๆ อย่างในการทานอีกเด้ มีอานิสงส์มาก วิธีแผ่เมตตาที่ได้ผลมาก เฮาทรงฌานเป็นแล้ว ลมหายใจนี่ อุณาโลมเกิด นึกเลยบัดนี้ บุญเฮาเกิดแล้ว เข้าใจบ่นี่ บุญเฮาเกิดแล้วนี่ เกิดความสงบแล้ว บ่มีหยังเข้ามาปนแล้ว บัดนี้ให้แผ่เมตตาเลย บางคนก็ใช้คำว่าสัพเพสัตตา แม่นบ่ล่ะ สัพเพสัตตา สัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นสุขเป็นสุขเถิดจังซี่ บางคนก็ได้ส่ำนี้ บางคนเขาก็บทกรณีทั้งบท บางคนก็มีการอุทิศผลบุญก็ได้ แต่หลวงพ่อนี่ว่า ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมา ตั้งแต่อดีตจนถึงปัจจุบันขณะนี้นี่ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นึกอยู่จังซี่เรื่อยๆ เรื่อยๆ นะ นึกอยู่จังซี่ตลอด นี่แหละเป็นเครื่องอยู่เครื่องเล่น หลวงพ่อเฮ็ดแบบนี้ตลอดนะ ก็เลยอยากให้ทุกคนนะเฮ็ดเบิ่งเด้อ มันเห็นผลหรือบ่เห็นผล อันนี้คือหลวงพ่อเห็นผลแล้ว นี่อากลากนี่มานำแบบนี้แหละ แม่นบ่ล่ะ ที่ทุกคนมานี่ ที่ทุกคนมาทำบุญนำนี่ ก็เห็นผลตัวพวกเจ้ามานี่ แม่นบ่ล่ะ แล้วเอิ้นว่าเห็นผลแล้ว บางมื้อก็บ่ว่าจังซั่น บางมื้อก็ เย เกจิ ปาณภูตัตถิ ตัสสา วา ถาวรา อนวเสสา ทีฆา วา เย มหันตา วา มัชฌิมา รัสสกา อณุกถูลา ทิฏฐา วา เย จะ อทิฏฐา นี่ เย จะ ทูเร วสันติ วิทูเร ภูตา วา สัมภเวสี วา สัพเพ สัตตา ภวันตุ สุขิตัตตา บางมื้อก็เว้าแบบนี้ แต่ว่าทุกครั้งที่ว่าที่นึก บ่ได้เว้าออกปาก นึกเอา เข้าใจบ่นี่ นึกเอาเด้นี่ โดยภาษาบาลีนี่ สัตว์ทั้งหลายที่เกิดแล้วก็ดี ที่ยังไม่เกิดก็ดี ที่หาที่เกิดอยู่ก็ดี สัตว์ที่มีเท้ามาก สัตว์ไม่มีเท้า สัตว์สี่เท้า สัตว์สองเท้านะ สัตว์ตัวสั้น สัตว์ตัวยาว อยู่ใกล้ก็ดี อยู่ไกลก็ดี ขอสรรพสัตว์ทั้งหลายเหล่านี้ เห็นบ่นี่ จงเป็นสุข เป็นสุขทุกถ้วนหน้าเถิด ความสุขมันเกิดจากเฮาแล้ว เข้าใจบ่ มันจึงแผ่ออกไปได้ นี่แหละ นี่คือหลวงพ่อเฮ็ดมาจังซี่ตลอด เฮ็ดมานานแล้วนะ ก็เลยบ่แม่นเฮ็ดแต่แนวเดียว อันที่ว่ามานี่ บางครั้งก็สัพเพสัตตา อเวรา โหนตุ อัพยาปัชฌา โหนตุ อนีฆา โหนตุ สุขี อัตตานัง ปริหารันตุ ก็จบส่ำนี้ แต่ว่าเว้าซ้ำๆ เว้าซ้ำๆ อาศัยการทรงฌาน เจริญฌานเด้ ที่นึกออกไปนี่ พอแต่นึกออกไปแต่ละครั้ง แต่ละรอบ แต่ละรอบนี่ ตอนที่มันปีติก็เกิดอยู่นี่อยู่แล้วแม่นบ่ อันอื่นสิแทรกเข้ามาอีกเด้บัดนี้ ขนลุกขนพองสยองเกล้าวื้อวื้อขึ้นเด้ เป็นขนาดบ่มีผมแหม เป็นคือหญ้าคานี่ตั้งสักลาขึ้นเลยเด้ กึ่งเต็งเก่งขึ้นเลยเด้ แต่ว่ารู้ หังบ่คิดหยัง รู้ว่ามันเป็นแบบนี้ รู้ว่ามันเป็นหยัง หมายถึงว่าคนที่ได้รับส่วนบุญน่ะ คนที่ได้รับอันนี้ อานิสงส์จากการแผ่เมตตานี่ เขาสนองกลับ เข้าใจบ่นี่ สนองกลับ คือจั่งเฮาเอาของให้พ่อให้แม่ แล้วพ่อแม่เฮานั่นก็เว้าขอบคุณขอบใจหรือให้พรเฮาจั่งซี้นะ เปรียบเทียบเด้อ วื้อวื้อขึ้นแล้วเด้ แล้วมันเป็น เฮาก็ปล่อยรู้มันกับมัน ปล่อยรู้กับมัน บางทีมันเป็นจิตเบากายเบา จนถึงขั้นว่าคือลอย ลอยนี่หังคักบัดนี้ ลอยนี่มันขึ้นหม่องนี่ปึ๊บนี่ก็เว้าอันเก่านั่นแหละ สัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายนี่ สัตว์ที่มีเท้ามาก สัตว์ไม่มีเท้า สัตว์สี่เท้า สัตว์สองเท้า ตัวสั้นตัวยาว ทั้งอยู่ใกล้ทั้งอยู่ไกล ที่แปลภาษาบาลีให้ฟังได้นี่ บ่บอกบาลี ที่แสวงหาที่เกิด ที่เกิดแล้วก็ดี ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายจงได้รับอานิสงส์อันปราศจากความกังวลเร่าร้อนใดๆ บางทีมันก็เป็นของมันเอง มันว่าแบบนี้ ความสุขที่ข้าพเจ้ามีฉันใดนี่ ขอท่านทั้งหลายจงมีฉันนั้น นี่ เป็นจั่งซี้ เนี่ย มันก็เป็น มันก็วื้อวื้อขึ้น ความรู้สึกเฮานี่เป็นคือลอย แต่ว่าบ่ได้ลอยดอก นั่งอยู่หม่องเก่านั่นแหละ ความรู้สึกทางกายนี่ลอยโปร่งออกเด้ นั่นแหละ บางทีมันก็มีการได้ฮู้ได้เห็นนำ มันหลาย แต่สิเว้าว่า คือเฮาเห็นคนเดียวจั่งซี้แหละ หลายหลาย แต่ว่ามันสุดตา แต่เป็นตาเฮานี่มันสุดตา สุดตาหาประมาณบ่ได้ บางทีก็จนนึกว่ามาเท่าใด 18 ล้านโกฏิจั่งซี้ มันก็รู้ได้แต่ตัวเลข มันไปนับไผดอก มาเท่าใด กลุ่มนี้มาเท่าใด กลุ่มนี้มาเท่าใด เพราะสัตว์บางชนิด บ่ว่าสิเปรต หรือว่าสิอสุรกาย หรือหมู่เทพเทวดาก็รับแบบหนึ่ง สัตว์บางชนิดก็รับแบบหนึ่ง เข้าใจเด้อ นี่แหละจั่งว่ามันเป็นระดับระดับมันอยู่ อันนี้เว้าเรื่องว่าเฮ็ดให้เบิ่ง นำประสบการณ์ที่รู้ที่เห็นกับที่เฮาปฏิบัติมา มาเว้าให้ฟังว่าหลวงพ่อเฮ็ดแบบนี้ เป็นจั่งซั้น สัตว์บางชนิดที่ว่าเป็นเปรต ก็แค่อาหารกับเสื้อผ้าที่อยู่อาศัย เข้าใจบ่นี่ อาหารเสื้อผ้าที่อยู่อาศัย บางทีเฮาก็ให้ทานกับมดกับแมงนี่ คือเฮา บางทีก็เอากล้วยไป หรือเอาขนมที่มันเป็นหวานๆ นั่นแหละ เอาไปย่องๆๆๆ ให้มดแดงหว่านไปหว่านไป หรือว่าสัตว์พวกเลย พวกกระรอกกระแตทั้งหลายจั่งซี้ มันก็มา หว่านไป เฮ็ดไป บาดนี้เวลาเฮาทรงฌานตัวนั้นปึ๊บ ขอผลทานเด้ ฟังดีๆ ขอผลทานเด้บาดนี้ แต่ว่าเว้าโดยรวมแหละ ขอผลทานบุญกุศลกรรมดีนี่ ที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบันขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามี เปรตก็ได้รับ เห็นบ่ เทวดาก็ได้รับ เพราะบุญกุศลกรรมดีนี่พวกเทวดาอย่างหนึ่ง เข้าใจบ่ล่ะ หรือการทรงฌาน หรือการให้ธรรมทานจั่งซี้นะ ลักษณะนี้ที่เฮ็ดมาตลอดเด้อ พวกเปรตชนิดหนึ่งเขาต้องการเสื้อผ้า ก็ได้แค่เสื้อผ้า บางชนิดก็กินอาหารอิ่มอ้วนไป อันนี้ขึ้นอยู่กับความหนักความเบาของอกุศลกรรมของเขา อันนี้บ่ทันได้แยกย่อยไป เพราะว่าเรื่องของกรรมมันเป็นเรื่องละเอียดอยู่ เพียงแต่ว่าเว้าเป็นกลางๆ ให้ฟังซะก่อน นั่นแหละ แต่ว่าเฮ็ดแบบนี้ แต่สิพูดถึงอานิสงส์แห่งการทานต่างๆ คนส่วนมากทานเนี่ย มีแต่ไปแลกของ ทำบุญแลกของเบิด แต่ว่าใส่ซื่อว่าบุญ 100 200 300 1,000 ก็ซ่าง พวกเจ้าใส่ซองยกโลด สาธุเด้อ ผู้ข้าพ้นทุกข์พ้นยาก ให้ร่ำให้รวย ถูกหวย ให้ถูกลอตเตอรี่เท่านั้นเท่านี้ เบิดหนี้เบิดสิน ให้บุญรักษาเทวดา คุ้มครองลูกเต้าเหล่าหลานผู้ข้า ความเจ็บอย่าได้ ความไข้อย่ามี ว่าไป อุทิศจั่งใดก็บ่ไป เพราะว่าพวกเจ้าเอาความอยากพวกเจ้าขวางไว้แล้ว ตันทางมันแล้ว บ่ไปเด้อ อันนี้เด้อ เป็นจั่งซั้น สู้คนที่ว่าสาดเศษอาหารถิ่มลงน้ำบ่ได้ สาดเศษอาหารลงดินบ่ได้ เข้าใจบ่นี่ เพราะเขาบ่รู้เด้ว่าเขาให้ทาน โดยไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทานเด้นั่น สัตว์ทั้งหลายเหล่านั้นเขาได้กินเด้บัดนี้ สังเสชะเต็มอยู่ในพื้นดินนั่นเด้ สัตว์อีกชนิดหนึ่งที่พวกเฮาบ่ฮู้จักมัน มีผู้เดียวเนี่ยเริ่มเว้าอยู่เรื่อยๆ ที่จริงเพิ่นก็เว้ามาอยู่ หังบ่เน้น เศษอาหาร เศษน้ำ ถิ่มน้ำเสียหยังก็ซ่าง ที่เฮาสาดไปตามลำคลอง ที่เฮาสาดไปตามป่า ที่เฮาสาดออกไปตามอันนั่นแหละ ไอ้ลงขี้ดินนั่นแหละ เป็นจั่งซั้น บาดทั้งหลายเหล่านั้นเขาได้กิน เขาจื่อเฮาเด้ จักบ่ล่ะ เลยเอิ้นว่าคนเฮ็ดจั่งซั้นได้บุญกว่าคนที่ทานแล้วแลกของพร้อม ใช่บ่ล่ะ นี่แหละที่พระพุทธเจ้าเพิ่นต้องบอกให้เฮาว่า ทานน่ะ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปปรารถนาสิ่งใดสิ่งหนึ่ง มันเป็นเหตุแห่งความเกิด นั่น มันเลยเป็นทุกข์ มันเลยรอ มันเลยหวัง เมื่อมันทุกข์ มันรอ มันหวัง เอาไปมาเลยเกิดกลายเป็นว่า ถ้ามันบ่ได้ดังใจเลยสูน โมโหให้ทาน แต่กูก็บ่ได้แม่งหยังดอก ไปแล้วบาดนี้ จั่งซั้น ทานให้สัตว์เดรัจฉาน เพิ่นก็เทียบ อานิสงส์ 100 จั่งซี้ ทานให้คนทุศีล อานิสงส์ 200 ไปจั่งซี้ เพิ่นเทียบซื่อๆ ดอกอันนี้ ทานให้คนมีศีลจั่งซี้ มีศีลอานิสงส์ 1,000 ทานให้คนมีฌานบัดนี้ ที่จริงถ้าเว้าตามตำรามันว่าหลายกว่านี้ดอก ตำราว่าทานให้สัตว์เดรัจฉานนี่ มีอานิสงส์ถึง 1,000 ทานให้กับคนทุศีลนะ มีอานิสงส์เป็นหมื่น ทานคนมีศีล มีอานิสงส์เป็นแสน บัดนี้ทานให้ผู้ปราศจากกาม คนทรงฌานนั่นแหละ พวกฤาษีชีไพรทั้งหลายที่เขาเจ้าบำเพ็ญแล้ว เขาเจ้าข่มไอ้นิวรณ์ได้ ข้ามนิวรณ์ได้ คือคนทรงฌานนั่นแหละ คือพวกเฮากำลังทรงฌานอยู่เดี๋ยวนี้ ถ้าให้ทานพวกจั่งซี้ มีอานิสงส์เป็นแสน เห็นบ่ล่ะ แม้น 100 ครั้งก็ช่างเด้บัดนี้ สู้ให้ทานกับไอ้พระโสดาบันครั้งเดียวไม่ได้ เห็นบ่ล่ะ ทานโสดาบัน 100 ครั้งก็สู้สกิทาคาครั้งเดียวไม่ได้ ท่านสกิทาคา 100 ครั้งก็สู้อนาคาครั้งเดียวไม่ได้ ท่านให้อนาคา 100 ครั้งก็สู้พระอรหันต์เพียงครั้งเดียวไม่ได้ ท่านให้อรหันต์ 100 ครั้งก็สู้กับพระปัจเจกครั้งเดียวไม่ได้ ท่านให้พระปัจเจก 100 ครั้งก็สู้พุทธเจ้าครั้งเดียวไม่ได้ นั่น บัดนี้ท่านให้พระพุทธเจ้าแม้น 100 ครั้ง ก็สู้การสร้างวิหารทานไม่ได้ เบิ่งดูนะ แต่ว่าวิหารทานนั้นต้องเป็นวิหารในคณะหมู่สงฆ์ เข้าใจบ่ เป็นของหลวง เป็นของสงฆ์ เป็นของกลาง เป็นทุกคนใช้ได้ นั่น เป็นจั่งซั้น บาดนี้แม้ทาน 100 ครั้ง วิหารทาน 100 ครั้งเด้อ สู้การแผ่เมตตาเพียงครั้งเดียวไม่ได้ เบิ่ง เป็นใดพวกเจ้าว่า สู้การแผ่เมตตาครั้งเดียวไม่ได้ เพราะมันออกจากความจริงใจ เข้าใจบ่ล่ะ มันออกจากจิต จิตตอนนั้นมันบริสุทธิ์เด้พวกเจ้า มันบ่ฮักไผบ่ซังไผเด้ บริสุทธิ์ในระดับว่าบ่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินทั้งคนและสัตว์ และจั่งบอกว่าให้พวกเฮาน่ะหาของเสริมของเติมมาหนุนตนเองตั๊ว นี่เอิ้นว่าของเสริมของเติมมาหนุนตนเองเด้อ ผู้ใดทรงฌานไปแล้วจับลมหายใจตัวนี้ จับที่เป็นแล้วน่ะ นึกโลด เอาตามที่ตัวเองถนัด ให้มันออกจากความจริงใจของเจ้าของแหม ออกจากความจริงของเจ้าของเด้ บ่แม่นออกจากว่าเห็นเขาว่า เขาว่าเหมือนเขา บ่แม่นแบบนั้นเด้ อันนี้ออกจากความจริงใจเด้ อยากให้ผู้อื่นเป็นแบบนี้เด้ เด้ ความหมายมัน แบบความจริงใจนี่ เฮ็ดจั่งใดคนสิได้คือกูนอนี่แหม นี่เว้าเทียบ มันคือมีความองค์ลงดีแท้น่ะ สุขก็บ่มี ทุกข์ก็บ่มี แต่ว่ามันสิบอกว่าจั่งใดล่ะ นั่นแหละ มันบ่ได้กังวล บ่ได้เร่าร้อน ถ้าสิเว้าเทียบเป็นภาษาโลกว่า มีแต่ความอิ่มเอิบปลาบปลื้มปีติเด้ ที่มันแผ่ออกไปนี่นะ สำหรับคนเห็นก็เห็นได้เด้ อันพวกเขามา เขารับมันน่ะ เข้าใจบ่ล่ะ หลายรับ นั่นแหละ เขาจึง ส่วนมากก็คือสิเว้ารวมๆ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบันน่ะ ณ ขณะนี้จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดามี บาดนี้ของที่เฮาเฮ็ดมาแล้วนี่ มันสิจำแนกแจกจ่ายออกไปตามบุพกรรมของสัตว์ รับได้ทั่วเบิด แต่พวกเฮาบ่มั่นใจบาดนี้ อีแม่กูสิได้บ่นอ อีพ่อกูสิได้บ่นอ แม่ใหญ่กูได้บ่นอ ลุงป้าอาอาวกูได้บ่นอ ลูกกูได้บ่นอ หลานกูได้บ่นอ เด้ เลยกลายเป็นคนสองใจ เข้าใจบ่ล่ะ มันเลยขาดตอน จิตไม่ตั้งมั่น จิตบ่เป็นเอกัคคตา ลมเอกัคคตาจิต บ่เป็นอารมณ์เป็นหนึ่ง มันขาดตอน มันบ่ไป นั่นแหละจึงบอกว่าทุกคนน่ะ ฝึกทรงฌานมัน เนี่ย จับอุณาโลมได้แล้วนั่นน่ะ นึกโลด นึกออกจากสิ่งที่เจ้าของอยากให้เขาเป็นคือเจ้าของนั่นแหละ ตัวนี้มีผลมาก เพราะว่ามันเป็นความจริง บ่เป็นว่าจำ จักว่าล่ะ บ่แม่นความจำ นี่คือการเสริมเด้อ มันเป็นวิหารธรรมหรือเป็นเครื่องอยู่อันหนึ่งนะ เวลาย่างไปนำป่านี่แม่นโลดแหละ เฮ็ดโลดแหละ ไปแล้ว เต็มนำรอบข้างรอบแอวเฮา เต็ม เพราะเฮาอนุญาตเบิด แบบใดมาก็ซ่าง มาเอาโลด มาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้ เนี่ย มันเป็นแบบนั้น แล้วหาเครื่องอยู่ให้ตนเองเด้อ ผู้ใดอยากเร่งรัด เร่งรัดเด้อันพวกนี้ การแผ่เมตตาครั้งเดียวกัน แต่ว่ามันการแผ่เมตตา 100 ครั้ง ฟังดีๆ สู้การเห็นอนิจจสัญญาเพียงครั้งเดียวไม่ได้อีก พุ้นนะ เข้าใจว่าละบัดนี้ การแผ่เมตตานี่แม้น 100 ครั้งก็ช่างเลย สู้การเห็นความเกิดดับในอนิจจสัญญาไม่ได้ สิ่งทั้งหลายทั้งปวงไม่เที่ยง มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา สัพเพธัมมานารังอภินิเวสยะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น อันนี้เป็นคำเว้าซื่อเด้ ความจริงมันเห็นลึก มันเห็น มันสิบอกบ่ถืกดอกอันนั้นน่ะ มันเห็นสิ่งทั้งหลายทั้งปวง บ่มีแนวใดจักอันที่เฮาอยากได้เลย บ่ว่าโลกนี้ บ่ว่าทองคำ บ่ว่าเงิน บ่ว่าเพชร หยังก็ซ่างมันบ่อยากได้ นี่มันเข้าไปลึกๆตัวนี้แล้วนี่ มันเลยเห็นสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไป นี่เป็นคำบอกคำสอนคำแนะที่พุทธเจ้าเพิ่นก็แนะว่า ย่อมาทั้งเบิด รู้พระไตรปิฎกทั้งเบิดนี่ ใช้ปัญญานี่ ปัญญาทั้งใด รวบปัญญาดูก็สิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่นนี่ นั่นแหละ เห็นอนิจจสัญญาแล้ว แต่ว่านี่ เห็นอนิจจสัญญา เห็นความเกิด เห็นความดับ เห็นความไม่เที่ยงแท้แน่นอน ทุกทั้งหลาย ทุกสิ่งทั้งหลายมีแต่ความเกิดขึ้นและดับไปเท่านั้น มันจึงลึกเข้าไปอีกว่า ไม่ควรเข้าไปยึดมั่นถือมั่นเลย มันลึกเข้าไปตัวนี้เด้บัดนี้ นั่นแหละ มันเลยเห็นโลกนี้เป็นสุญญตา สุญญะมาจากสัญญา ตามาจากอัตตา ขาดจากความเป็นตัวตน ขาดจากความเป็นเจ้าของ ขาดจากความอยากได้ อยากดี อยากมี อยากเป็น นั่น โลกนี้เลยเป็นสุญญตา จักบ่ล่ะ นั่นแหละ เป็นจั่งซั้น มันเห็นแบบนี้ นั่นแหละ หาวิธีให้เจ้าของ เนี่ย แนะนำให้ หาวิธีเสริมตนเองเด้อ เสริมตนเอง อย่ามางมตั้งแต่อันเฮ็ดบุญให้อันพ่อตายไปเนี่ยได้บ่ ว่า ถ้าหากว่าอยู่ในนรกพุ้น มันเครียดให้เฮาว่าซั่น บ่ได้เว้าเดาเด้ เว้าอีหลีเด้นี่น่ะ โลดเด้บาดนี้ ฟ้องเฮ็ดหยังแน่นั่น มันก็เว้าแต่แนวดีๆ แล้วเนาะ คือคนตายนั่นแหละ พวกเจ้าเคยยินบ่ ว่าถ้าผู้ใดตายเข้า ดีๆ อันแนวเว้าหั่น เนาะ ตอนมันไปลักไก่เขาบ่เว้าเด้ ใส่ละตาสิน ตาสิน ละสิน พรหมโสภา เกิดวันที่เท่านี้ ชาตะเท่านี้ มรณะวันที่เท่านี้ เป็นผู้ได้ทำความดีไว้กับโลก ว่าเด้ ได้รับผลประโยชน์ ซึ่งเป็นที่น่าซึมเศร้ากับบุคคลดีตาย ก็ว่าเด้เนาะ ตาสินเป็นผู้ทำประโยชน์อย่างนี้อย่างนี้เด้ ตอนตาสินไปลักอันปลาข่อนเขาก็บ่ว่า ตาสินได้ไปลักปลาข่อนนายายนั่นนี่ก็บ่ว่าเนาะ ไปขโมยไก่คนนั้นก็บ่ว่า ไปขโมยน้ำมันเขาก็บ่ว่า อันแนวจั่งซั้นเด้หลายกว่าอันความดีที่ว่ามาเนาะ มีอยู่บ่ ผู้ใดอ่านประวัติ คนนี้มีแต่ความสารเลวนี่มีอยู่บ่ บ่มี เด็กน้อยเกิดเมื่อวานนี่ก็อ่านให้ดีเด้ พวกเจ้าว่าบ่ ยิ่งเป็นพวกนักการเมืองคักๆ เด้บัดนี้ โอ้ย มีแต่แนวดี โคตรพ่อโคตรแม่มันนี่ พวกสารเลวเด้พวกนั้นน่ะ จักว่าล่ะ โคตรเลวอยู่ในเขานั่นแหละ ได้โกงอันนั้น ได้โกงอันนี้ บ่อ่านเนาะ ได้ทำประโยชน์ต่อประเทศชาติ ว่าเด้ ชาติหมานั่นติ ชาติแม่ ชาติพ่อมึงแหละ นั่นแล้ว อีกความจริง เอาความบริสุทธิ์ใส่กันโลด มึงตายเบิด เนาะ ว่าแม่ ถ้ามันบ่จริงให้กูตาย ถ้ามันจริงสูตายเอาบ่ บ่มีผู้ใดกล้า แต่ว่าแนวนี้นะ เว้าแล้วได้ทำประโยชน์โครงการนั่นโครงการนี่เด้ ถ้าว่าโครงการมา 100 ล้าน สร้างไป 5 แสน นอกนั้นมันสแต็กหมดนี่ บ่ว่า บ่ว่าเด้ แม่นบ่ซั่น นอกนั้นพวกมันสแต็กหมดกับหมู่พวกเด้ บ่ว่าอันนี้ บางทีเด้อ โครงการนี้มานี่ 30 ล้าน มันทำสัก 50,000 จั่งซี้ นอกนั้นมันก็เอาไปแดกกับลูกกับเมียมันก็บ่ว่า แม่นบ่ซั่น อีหลีนั่นแหล้ว มีแต่แนวดีๆ ก็ตายแล้ว หีแม่มึงนี่ ช่วงมันอยู่ที่คนเดือดร้อนว่าซั่นเนาะ เบิดทุกคน จั่งซั้น แล้วถ้าตำรวจตายก็ว่าคือกัน จั่งอันร้อยตำรวจเอกบุญกองมรดกจั่งซี้ มรณะนี่ท่านได้เป็นผู้สร้างประโยชน์ รับราชการอย่างตรงไปตรงมา ก็ว่าเด้ นั่นเด้ ตั้งแต่บ่แม่นเมาอยู่ตลอดกาลทุกเมื่อก็บ่ว่า ทำหน้าที่พร้อมกับความเมาก็บ่ว่า ไปหาจับอันมอเตอร์ไซค์ครั้งละ 100 บ่ว่าเด้ จับรถครั้งละ 200 จั่งซี้บ่ว่า จะให้เสียที่นี่หรือจะไปเสียโรงพักบ่ว่าเนาะ ถ้าเสียที่นี่ 200 ถ้าโรงพักนี่ 400 เด้เนาะ เอามาสั่นเลยละ เลยแล้ว เขาคือบ่ประกาศแนวนี้บุเนาะ จั่งซั้นแหละ นี่ความจริงจั่งซั้นอีหลี ถามมาแม่นแล้วก็เมาอีหลีเด้ นั่นนะ แล้วท่านได้ตายได้ เพราะว่าประกาศให้ซะก่อน เพราะว่าถ้าลาวตายแล้วเขาสิประกาศแต่แนวดีๆ เขาก็ประกาศแต่แนวเลวๆ ซะก่อนเลยเว้ย ลาวเมาจนเกษียณเด้ นั่นแหม พ่อใหญ่กองอีหลีนั่นแหละนั่น นั่นน่ะนั่งข้างหน้าหมู่นั่น นี่เว้าความจริงเด้นี่ คนบ่ทันได้ตายได้ไปถามมึงเด้อ แม่นหรือบ่แม่นก็ดี จั่งซั้นแล้ว จั่งซั้นตั๊ว ไปจับไม้เขาก็เอาไม้เขาด้วย จั่งซี้กันนะ แม่นบ่ล่ะ ไปจับนั่นจับนี่ เบิกน้ำมันมากินฟรีจั่งซี้ก็มี แม่นเป็นหยังสิบ่แม่น ถามเบิ่งนั่น นั่งอยู่นั่นแหละ จั่งซั้นตั๊ว เอาแม่ ถ้าว่าบ่แม่น แล้วพวกเฮาอย่าหลงใหล ในโลกนี้มีแต่เหตุปัจจัยให้เป็นทุกข์เด้อ หาเครื่องเสริมตัวเองเด้อบัด ถ้าทรงฌานเป็นแล้ว เครื่องเสริมที่ดีที่สุด อยากให้ผู้อื่นช่วย ต้องช่วยผู้อื่นก่อน แต่ว่าต้องช่วยตัวเองให้พ้นซะก่อนเด้อ หมายถึงว่า คือว่าเฮาทรงฌานเป็นแล้วจั่งซี้ ตัวเองมีความสุขแล้ว ก็เลยอยากให้ผู้อื่นมีความสุข ก็เลยต้อง เรียกว่าอุทิศบุญมั่ง หรือแผ่เมตตามั่งจั่งซี้นะ นั่นแหละ คนที่ยังสะเปะสะปะอยู่มันซ่อยไผบ่ได้เด้ ตัวเองต้องยืนอย่างมั่นคงแข็งแรงซะก่อน เดี๋ยวมันจั่งซ่อยผู้อื่นได้ มันจั่งดึงเขาขึ้นจากโคลนจากตมได้เด้ หาเครื่องเสริมเจ้าของเองนะ อย่าหลงใหลกับอันหลายๆ อย่างหลาย มารยาซื่อๆ เด้ ทุกคนเกิดมาตายเบิด คือจั่งพ่อแม่เฮาตายไปแล้วนี่ เพิ่นอาจสิเบิดโอกาสได้ยินได้ฟังธรรมแบบนี้เด้ แม่นบ่ล่ะ บางคนก็พลาดไปตกนรก เป็นเปรตมั่ง สัตว์เดรัจฉานมั่ง อสุรกาย เป็นผู้มีความอิจฉาริษยาเด้ พวกอสุรกาย จักบ่ เวลาอันพวกเจ้าเคยนินทาคน เคยแยงแว่นเจ้าของเบิ่งบ่ ยิงแข้วยิงตา กึ้งตาขึ้น ทำท่าอันหยิกคิ้วเลี้ยวไหล่ อีจั่งซั่นจั่งซี้ นั่นแหละ นั่นแหละเขาเอิ้นอสุรกาย แปลว่าผู้มีร่างกายอันน่าเกลียดน่ากลัว ไม่น่าดู ไปแยงแว่นเบิ่งเด้อ ไผอยากรู้จัก นั่นแหละ ตายในอารมณ์นั้นแบบนั้น ที่มันไปเป็นจั่งซั่นอีหลีเด้ ว่าทั้งหิวทั้งฮ้อน ทุกอย่างฮ้อนไหม้ในตัวเอง เพราะความอิจฉาเขา นั่นแหละ เลยได้ร่างแบบนั้น เปรตอสุรกาย ทั้งอยากได้คือเขา ทั้งอิจฉาเขา เลยเอิ้นเปรตอสุรกาย เป็นผู้ร่างกายบ่สวยงาม จั่งซั่น คือพวกที่ตายไปแล้วจั่งซี้ เบิดโอกาสได้ยินได้ฟัง ก็ตอนนี้เฮายังมีชีวิตอยู่นี่ แค่มันบ่แน่นอนจักอย่าง เข้าใจบ่ คนสิบรรลุธรรมบ่บรรลุธรรมนี่ บ่แม่นว่าต้องบวชนานๆ หรือต้องปฏิบัตินานๆ ก็ได้ บ่ต้อง ทำความเห็นให้ตรง แม้แค่เสี้ยวขณะเดียว มันก็บรรลุได้เด้ พวกเฮาจั่งว่ามีโอกาสทุกคนเด้อ จงให้กำลังใจเจ้าของ อย่าไปคิดถึงได้ว่า โอ้ย ความจริงนะ โอ้ กูไปลักอันเป็ดเขา ไก่เขา ฆ่างัวฆ่าควายเขา กูเคยไปเล่นนั่นนี่กับสู้กันกับผู้นั้นผู้นี้ อย่าไปคิดถึงมันแหม จักบ่ล่ะ ว่าซั่นโจรองคุลิมาลสิบรรลุธรรมได้บ่ เข้าใจบ่ล่ะ ความสิ่งทั้งหลายที่มันผ่านไปแล้ว อย่าไปนึกถึงเด้อ เฮ็ดหยังมาก็ซ่าง ถ้าพวกฆ่าพ่อฆ่าแม่ฆ่าพระอรหันต์ทำลายพระพุทธเจ้าหรือสังฆเภทอะ มันบ่บรรลุดอก แต่ว่าก็สมควรจะต้องพยายามที่จะมาสั่งสมบุญเจ้าของไว้ คือจะให้มันเพิ่ม จะให้มันมาก นี่ก็ยังให้กำลังใจคนที่ทำอนันตริยกรรมไปแล้ว แต่ว่าพวกเฮาบ่ทันได้ทำอีหยังนี่แหม สามารถพลิกปั๊บ พลิกจิตได้คราวเดียว แป๊บเดียวนึงเด้ จึงบอกว่าทำไปเถอะ ทรงฌานเจริญฌานนี่ แล้วก็มีการแผ่เมตตา ทานหยังกะช่างเด้อ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน การอุทิศบุญมันจึงออกไปได้ ถึงพ่อ ถึงแม่ ถึงญาติ ถึงเจ้ากรรมนายเวรก็ถึงได้ บัดนี้เมื่อมีการทรงฌานเจริญฌานตัวนี้ได้แล้ว ให้หัดแผ่เมตตา เอาความออกจากความจริงใจของเจ้าของ บริสุทธิ์ใจเจ้าของเด้อ ตัวนี้สิเป็นตัวเสริม เสริมหยัง อาชีพการงานฐานะ เข้าใจบ่นี่ ทั้งอาชีพการงานและฐานะเนี่ย เสริมขึ้น เมื่อเฮามีความอยู่สุขสบายดีแล้ว มันก็บ่ได้ดิ้นรน กายบ่ได้ลำบาก ใจก็บ่ได้ลำบาก เห็นบ่ล่ะ กายและใจบ่ได้ลำบาก ก็มีเวลาปฏิบัติมากขึ้น มากขึ้น มีเวลาทำความดีเสริมมากขึ้น มากขึ้นตั๊ว จั่งซั้นแล้ว เงินก็มี อันนั้นอันนี้ก็มี ใจมันเย็นไป ไผก็อยากอยู่ใกล้เด้ และเป็นที่รักของหมู่เทวดาและมนุษย์ เอ้ย มนุษย์และเทวดาทั้งหลายเด้ ภาษาบาลีว่าเป็นที่รักของมนุษย์และอมนุษย์ คำว่าอมนุษย์น่ะ ทั้งเทวดา ทั้งสัตว์เดรัจฉานก็ฮักเด้ ฮักแบบใดล่ะบ่เข้าใจติ เอาข้าวให้มันดูๆ เบิ่งดู มันบ่แล่นนำรถหมาก็ดี เห็นบ่ล่ะ งัวมันกินหญ้า ก็เอาหญ้าให้มันดูๆ ว่าแต่มันเห็นเฮา มันก็แล่นใส่รถแล้ว มันมากิน หมาคือกัน เอาข้าวเอาอาหารเบิ่งดู ต่างๆ นานา ทั้งเบิดนั่น จึงบอกว่าถ้าคนที่มันมีเมตตาอยู่แล้ว จิตใจสงบร่มเย็นอยู่แล้ว ผีก็อยากอยู่ใกล้ คนก็อยากอยู่ใกล้ สัตว์เดรัจฉานก็อยากอยู่ใกล้ แม่นบ่ เอา แต่เฮาบ่เข้าใจว่าผีอยากอยู่ใกล้ เข้าใจว่าผีมาหลอกเนาะ เขาตายโดยรูปร่างหน้าตาน่าเกลียด โดยความอิจฉาริษยา ตายเพราะว่าความโลภก็ได้รูปร่างน่าเกลียด ตายเพราะว่าความโกรธจั่งซี้ มาปรากฏกายให้เฮาเห็นจั่งซี้ เฮาก็ย้านว่าผีหลอก มันบ่แม่นเด้อ ถ้าเฮามาคิดเบิ่งดีๆ นะ หมาก็เป็นตาย้านอยู่เด้ เฮาคือบ่ย้านมันเนาะ แต่ว่าเฮาเห็นจนชินตา แต่ว่าผีเหล่านั้นเฮาบ่เคยเห็นเป็นชินตา มันเลยว่าย้าน ที่จริงเขามาขอความช่วยเหลือเด้อ อย่าไปย้าน สงสาร จักบ่ กว่าสิมาปรากฏเป็นกลิ่น บางคน บางทีก็สื่อสารด้วยการเกิดกลิ่นขึ้น แล้ว โอ้ย ผีเปรตแล่น แม่นบ่ล่ะ บางทีก็สื่อสารด้วยเสียง มันหวีดได้แนวใดมันก็หวีดไปเด้ บางทีก็สื่อสารด้วยการปรากฏภาพขึ้นนิดนึงจั่งซี้ เฮาก็กลับย้านซะ ที่จริงเป็นสัตว์ที่น่าสงสารเด้ นั่นแหละ ให้ทุกคน ถ้าเห็นแบบนั้น นึกโลด ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำมานี้จงถึงแด่ท่านผู้นี้โลด เพราะว่าเฮาบ่ฮู้ว่านี่อาจจะเคยเป็นพ่อเป็นแม่เฮามาก่อน จักบ่ล่ะ เคยเป็นลูกเป็นผัวเป็นเมียกันมาก่อนในอดีตชาตินี่ก็ได้ เขาสิแล่นมาหาคนฮู้จักนี่เด้ คนบ่ฮู้จักบ่แล่นไปเด้ คิดเบิ่งดีๆ โลด ทุกคนเวลาตกทุกข์ได้ยาก คิดถึงพ่อกับแม่ก่อน คิดถึงไปใด เอาเงิน เนาะ ล้านเปอร์เซ็นต์เด้ แนวนี้ ถ้าตกทุกข์ได้ยากมานะ คิดฮอดพ่อฮอดแม่โลด คิดฮอดไปหยังสิไปขอเงิน อีหลี เป็นจั่งซี้บ่แม่น แต่ตอนมันบ่ทุกข์นี่ มันมีความสุขสบายดี เล่นนัวหัวม่วน เงินสะใช้ เดี๋ยวมันบ่คิดฮอดพ่อฮอดแม่มันดอก สันดานหมานั่น บ่ค่อยคิดฮอดเด้อ น้อยคนเด้ที่คิดฮอดมัน พู้นละ บาดนี้เจ้าของเป็นทุกข์มาแล้วจั่งคิดฮอดเด้ นั่นแหละ ที่ว่าทุกข์นี่มันดีหนา เพิ่นว่าเนาะ มันดีเพราะว่ามันเฮ็ดให้คิดฮอดพ่อฮอดแม่ คิดฮอดพอเอาเงินเด้ จั่งซั้น บัดนี้มาเห็นพ่อแม่ทุกข์คือกัน มันก็ค่อยๆ ลึกล้ำเข้าหาธรรมได้คือกัน นั่นแหละ ทุกคนที่มาในมื้อนี้มีจิตเจตนาในการสิทำบุญอุทิศหา พระพุทธเจ้าตอนที่เพิ่นแสดงอยู่ในอุรัมภณสูตร เพิ่นสิเว้าเรื่องมารดานี่สามครั้ง มารดาในเจ็ดชั่วโคตร คำว่าเจ็ดชั่วโคตร ผู้ไปสวรรค์หรือพรหมโลกหรือนิพพานไปแล้วก็แล้วไป เข้าใจบ่ แต่ว่าเพิ่นหมายเอาบุคคลที่อยู่ในนิรยคติ คือนรกมั่ง เปรตมั่ง เดรัจฉานมั่งเด้อ สมมุติว่าใน 10 ชาตินี่ แม่ผู้นี้อยู่นรก แม่ผู้นี้เป็นเปรต แม่ผู้นี้เป็นเดรัจฉาน แม่ผู้นี้เป็นเทวดาแล้ว แม่ผู้นี้เป็นพรหม แม่ผู้นี้เป็นนิพพานแล้ว ตัดพวกสูงๆ ออก เข้าใจบ่ แต่เอาพวกอันที่ว่าลำบากเด้อ เพิ่นหมายเอาบุคคลที่ลำบาก สัตว์ที่ลำบากเด้อ เลยเอิ้นว่าเจ็ดชั่วโคตร ในที่เพิ่นเทศน์ไว้นั่นสามครั้ง บอกแต่มารดา มารดา มารดา แต่ว่าครั้งที่สี่เทศน์ว่า มารดาบิดาของเธอ นั่นแหละ แล้วค้นหาหลักฐาน เพื่อที่ทุกคนต้องการศึกษา ก็ค้นเข้าไปในอุรัมภณสูตรนั่นล่ะเด้อ ในหนังสือสิละเอียดกว่า แต่ว่าถ้าอยู่ในอันนั้นบ่ค่อยละเอียด อันที่เขาเอามาเว้านะ บ่ค่อยละเอียด พระโมคคัลลาดับไฟนรกนะ บ่ค่อยละเอียดปานใด ในหนังสือพระไตรปิฎกมันมีละเอียดพิสดารกว่ากันอยู่ ที่ว่าล่ะ ทุกคนถ้าตั้งใจไว้จั่งซี้แล้ว จริงๆ เขาเจ้าก็รออยู่หั่น พุทธเจ้าก่อนที่สิจุติลงมา เพิ่นตรวจดูแลสรรพสัตว์อายุโลก ว่าโลกนี่โลกาวินาศหรือโลกานะ สิเจริญหรือเสื่อมแนวใด เพิ่นตรวจ เพิ่นมีสติทุกเมื่อเด้ เล็งเบิ่งมารดา มารดาเฮามีศีลแปดครบบริบูรณ์ใน 3 เดือน สมควรสิจุติก็จุตินะ เพิ่นสิเตรียมจุติในมื้อนี้คืนนี้ เข้าใจบ่นี่ ในคืนนี้เพิ่นเตรียมจุติโตเพิ่น แต่ว่าเพิ่นสิตรวจเบิ่งสัตว์โลกซะก่อน ตอนที่เพิ่นเล็งอยู่ในสันดุสิตเพิ่นนั่น อยู่สันสวรรค์สันดุสิต ชื่อเพิ่นข้างบนชื่อว่าเทพแห่งสันดุสิตเทพบุตร ชื่อเพิ่นตอนนั้นเล็งเบิ่งเรียบร้อยพุ้นละ โดยราตรีปัจฉิมยาม เพิ่นจึงเข้าจุติ ถ้าสิเฮาเทียบแล้วว่าประมาณตี 5 เทียบ ตะกี้บ่มีเวลาเด้ มีแต่มืดกับแจ้ง เข้าใจบ่ บ่ได้มีเด้ ตีนั่นตีนี่ วันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ เดือนนั้นเดือนนี้บ่มีเด้ โดยประมาณเมื่อราตรีมัชฌิมยาม แต่ว่าตอนต้นปฐมยามนี่แม่ฝันว่าช้างเอาดอกบัวมาให้จั่งซี้นะ แต่ว่าตอนจุติจริงๆ ประมาณโดยตี 4 ตี 5 นั่นแหละ ประมาณนั้น เริ่ม ตอนนี้ก็คนที่หาได้ยากในบุคคลประเภทที่สี่เนาะ คือบุคคลผู้กตัญญูเด้อ นี่ก็เป็นของเสริมเฮา กตัญญูคิดถึงคุณของพ่อของแม่เด้ มารดาบิดาเด้อ คือพวกเฮาเป็นอยู่นี่ เสริมได้สูงมาก เพราะว่าคุณของมารดาบิดานี่ พุทธเจ้าเทียบไว้ดุจดังท้องฟ้า มันกว้างขนาดนั้นนะ ที่จริงก็แม่นเด้ล่ะ ผู้ใดเคยเป็นพ่อเป็นแม่นั่นน่ะ บ่เคยคิดฆ่าลูกดอก ย้านแต่ลูกบ่ได้อยู่ได้กิน แม่นบ่ล่ะ เป็นพ่อใหญ่น้อยบ่มีลูก บ่รู้จักหยังดอกอันนี้ อ้วนคือโอ่งนี่ ทั้งผัวทั้งเมียน่ะ มันบ่ถึงกัน จั่งซั้นแหละ เลยบ่ได้ บ่จักว่ามันดีดีเนาะ บ่ได้มีให้ห่วงเด้ จั่งซั้น แล้วทุกคนเตรียมตั้งใจไว้จั่งซี้ปึ๊บ ที่จริง แม่นเฮาสิกล่าว หรือไม่กล่าวก็ช่างเด้ ได้คือเก่า ว่าบุคคลที่รับส่วนบุญผู้ที่หนึ่ง มารดาบิดาอยู่แล้ว แต่เฮาบ่มั่นใจเนาะ ข้อยบ่เคยอุทิศบุญให้แม่ข้อย เคยเห็นลาวนั่งอยู่ทางใดบุ แต่ว่าก็ได้คือเก่าเด้ล่ะ เนาะ มิตรดา จั่งซั้นแหล้ว มิตรดาเด้ ก็ได้คือเก่า นี่แหละเทียบคือคนเดี๋ยวนี้แหละ หนึ่ง ลูกก็มีความสุขอยู่สบายดีแน่ แล้วก็ได้ส่วนบุญว่าหายห่วงจากลูก สอง ด้วยความเป็นอยู่เป็นกินนั่นแหละ แล้วก็มีมิตรสหายหมู่พวกหลายแน่ แล้วก็สบายแบบนี้แหละ นี่เอาความเป็นมนุษย์เทียบให้เบิ่ง แม่นตายไปก็เป็นแบบนี้แหละ แต่ว่าเฮาบ่อยากให้ลาวมาเกิดดอก แต่ว่าอันนี้มันเฮ็ดให้กันบ่ได้ติ ถ้าฟาดกันนิพพานได้จับฟาดเลยเด้ มันฟาดบ่ได้ เฮ็ดเอาเอง เฮ็ดของไผของมันเด้ เกี่ยวข้องแต่ไม่ผูกพันดอกเด้อ สิบอกให้ ในฐานะว่าเป็นมารดาบิดาซื่อๆเด้ แต่ว่าความผูกพันว่าห่วงกันบ่มีทาง ปล่อยถิ่ม แต่นั่นแหละ ตัดหางปล่อยวัด หางแม่ แต่กี้เขาว่าตัดหางลูกปล่อยวัด ลูกตัดหางแม่ปล่อยวัด รู้จักบ่ จั่งซั้นตั๊ว เกี่ยวข้องแต่ไม่ผูกพัน เกี่ยวข้องในฐานะเนี่ย เป็นบุคคลผู้มีคุณอันสูงสุด คือมารดาบิดาจั่งซี้ แต่คำว่าผูกพัน เฮาบ่ได้ห่วงเด้ โอ้ย ลาวสิกินหยัง ลาวสิตายแล้ว ลาวสิไปไสไส ก็ซ่างลาวเด้ อันนั้น ต้องทำเอาของใครของมันเด้อ แต่ว่าอันใดที่เฮาแก้ไขได้ ซ่อยเหลือในตอนที่มีชีวิตอยู่ก็ซ่อยไปตามฐานะของแต่ละคน แต่ว่าถ้าตายไปแล้วมันซ่อยบ่ได้ นี่ ก็มีทางเดียวคือการทำบุญอุทิศหาเท่านั้นแหละ อุทิศหาผู้ตาย โดยเฉพาะวันสำคัญใน 15 ค่ำเดือน 7 นี่ เป็นวันจุติจิตของพระโพธิสัตว์ ในภัทรกัปพุทธเจ้าห้าพระองค์แบบเดียวกันเบิด หมายถึงว่าต้องมาจุติจิตมื้อนี้ 15 ค่ำเดือน 7 แล้วเพิ่นก็อยู่ในท้องแม่เพิ่นนั่นน่ะ รวมทั้งการจุติ รวมทั้งร่างกายอันเป็นธาตุทั้งสี่นั่น รวมแล้ว 11 เดือนเด้ เข้าใจบ่ล่ะ 15 ค่ำเดือน 6 เป็นวันประสูติตรัสรู้และปรินิพพาน แต่ว่า 15 ค่ำเดือน 7 เป็นวันจุติ แยกให้มันถืกเด้อ 15 ค่ำเดือน 6 นั่น ประสูติตรัสรู้ปรินิพพานแม่นบ่ ห่างกันเดือนหนึ่ง อันนั้นมันมีทั่วไปอยู่แล้ว เฮาบ่จัดหยัง แต่ว่าก็เฮ็ดอยู่นั่นแหละ เฮ็ดอยู่ แต่มื้อนี้เป็นมื้อที่คนบ่ค่อยนึกถึงเด้ บ่ค่อยค้นตัวนี้ขึ้นมาแหม มันห่างหายไป พ.ศ. 700 แล้ว เพราะว่าพวกนั้นเฮ็ด พวกอิสลามมาเผาเมืองนาลันทา มาฆ่าพระหลายโพดนะ เป็นจั่งซั้น มันเลยสูญหายมาเลย แต่กี้เขาเจ้าเฮ็ดมาตลอดเด้ นั่นแหละ ให้ความสำคัญ มื้อนั้นที่มื้อจุติ พอแต่จุติสู่พระครรภ์มารดาปุ๊บ คนง่อยเปี้ยเสียขาปัญญาอ่อน และสัตว์พร้อม หายจากโรคทั้งปวง หน้าต่างเปิดเอง ลมที่เคยพัดรุนแรงในทะเลเงียบสงบ ทะเลไม่มีคลื่น นั่นเป็นบุพนิมิต 32 ประการที่เป็นเหตุ ในวันจุติจิตของพระพุทธเจ้าเฮา คนหูหนวกก็หูดี คนตาบอดก็ตาดี คนที่เคยเป็นศัตรูซึ่งกันและกัน หายจากความเป็นศัตรูกัน เป็นมิตรสหายกัน เนี่ยเป็นว่า เลยสรุปรวมให้ว่ามื้อนั้นสิเป็นมื้อวันที่ดวงตาของโลก หรือปัญญาได้เกิดขึ้นแล้ว เกิดขึ้น ปัญญาได้เกิดขึ้นแก่โลกแล้ว ความมืดมิดของหมู่สัตว์ทั้งหลายที่มืดมนอนธการ จะถูกเปิดเผยขึ้นด้วยองค์พระสัมมาสัมพุทธเจ้าผู้นี้ได้มาจุติแล้วนะ มันจึงเป็นสิ่งที่สำคัญมากนะ สำคัญมาก เหตุต้นเรื่องก็คือพระโมคคัลลาดับไฟนรก บ่แม่นแต่พระโมคคัลลาเด้ พระสารีบุตรก็เฮ็ดเด้ แต่ว่าเพิ่นเลิศด้วยฤทธิ์ เขาเลยจดเอาแต่เพิ่น เพิ่นเลิศด้วยฤทธิ์ซื่อๆ เขาเลยจดเอาเพิ่นมาเป็นเหตุนั่นแหละ จั่งซั้น นั่นคือที่มา ผู้ใดอยากไปค้นก็ไปค้นเอา บ่ค้นดอกว่าเว้านี่ล่ะเนาะ ส่วนมากว่ากูบ่ไปหาแล้ว กูฟังเอาเลย กูบ่ลำบาก แม่นว่าซั่น ดีได้มีผู้เว้าให้ฟังเนาะ เอาอีหลีนั่นแหล้ว ถ้าว่าฟังอาจารย์บ่รู้เด้ ว่าเด้เนาะ จั่งซั้น นั่นแหละคือที่มาในทุกคนที่ตั้งใจไว้ ของตกแก่มือสงฆ์ปุ๊บมันไปเองดอก เพราะว่าพวกเฮาตั้งใจไว้แล้ว แต่ว่าเฮาบ่รู้ด้วยซ้ำว่ามันมีอานิสงส์มากถึงเพียงนี้ หมายถึงมารดาบิดาเจ็ดชั่วโคตร เจ็ดชาติ ไล่มาเลย 7 4 5 3 2 1 แล้วปีใหม่สิดึบขึ้นมาใหม่เด้บัดนี้ เข้าใจบ่ล่ะ บ่มีแค่นี้เด้ เฮาบ่แม่นหากะเกิดเด้ เกิดมาจนเบื่อเกิดแล้วเด้ แต่ว่ามันบ่รู้ซื่อๆ นั่นแหละ เลยเฮ็ดซุปี ก็สิมีหม่องเดียวนั่น เขาใส่ชื่อว่าวันเปิดสามแดนโลกธาตุ ก็ถืกอยู่ บ่ไปผิดดอก บ่ได้คือกันกับอีพ่อใหญ่บัวเด้อ อีพ่อใหญ่บัวคือหลวงตาบัวบ้านตาดนั่นน่ะ อันนั้นเป็นวันมื้อแม่เพิ่นตาย เข้าใจบ่ล่ะ เพิ่นเลยถือโอกาสมื้อแม่ย่าเฒ่าทวดนั่นตาย 30 พฤษภาคม ที่แม่เพิ่นตายนั่นน่ะ เข้าใจบ่ล่ะ เพิ่นก็เลยถือโอกาสในมื้อนั้นว่าเป็นมื้อที่ทำบุญและอุทิศบุญแก่สรรพสัตว์ทั้งหลายสามแดนโลกธาตุ มันเลยเป็นคือชื่อตรงกัน แต่ว่ามันมีเหตุต่างกันเด้ ของเพิ่นอีแม่ใหญ่ทวดตาย ของเฮาอีพ่อเกิด เข้าใจบ่ล่ะ อีพ่อใหญ่โคดมนี่เด้ ให้ถึงพระพุทธเจ้าเฮาจุติเด้ มันคนละเหตุกันอยู่เด้อ แต่จั่งซั้น อันนี้เฮาเอิ้นว่าดวงตาของโลก หรือดวงตาแห่งจักรวาลได้เกิดขึ้นแล้ว ผู้จะเอาวิชามา ผู้จะเอาวิชามา เอาความจริงมาเผยแผ่สู่มนุษย์ทั้งหลาย สัตว์ทั้งหลาย ได้รู้แจ้งเห็นจริงตามความเป็นจริง มันเลยมีเหตุต่างกันอยู่เด้อ คือเขาถามมาดอกว่า อันเดียวกันไหมกับหลวงตา บ่แม่น หลวงตาเพิ่นทำบุญแทนคุณแม่เพิ่น หรือแม่อันเพิ่นอาศัยนิมิตจากแม่เพิ่นตาย ตายมื้อนั้น 30 พฤษภาเด้อ เพิ่นเลยทำบุญแบบนั้น สัตว์ทั้งหลายที่เคยเกี่ยวข้องกับเพิ่นก็เลยอุทิศไปแบบนั้น แต่ว่าของเฮานั่น หมายเอาวันจุติจิตของพระพุทธเจ้า พระโพธิสัตว์จุติจิต นี่ก็มันคนละเหตุกันอยู่ ดวงตาของโลก ดวงตาของจักรวาลได้เกิดขึ้นแล้ว หมายถึงปัญญา ความจริงจะได้ถูกเปิดเผย สัตว์มันมืดมนอนธการมานาน เลยเอามื้อนี้เป็นมื้อทำบุญอุทิศ เจาะจงก็คือมารดาบิดา แต่ว่าอย่างอื่นก็ได้คือเก่า เวลาให้เว้านำก็เว้านำโลดเด้อมื้ออื่น สิพาว่าดอก พวกเจ้าว่าบ่เป็นดอก บ่จักหยังดอก เฒ่าสิตายแล้ว ลางคนบ่จักหยัง แม่นบ่ล่ะ พวกหาก็เกิด แม่นว่าซั่น เฮาออกจนพอนอยู่ก็บ่จักหยังเด่น ตายแล้วจะสิไปไสแม่ใหญ่ เฮ้ย ก็จักเขาแล้ว แล้วแต่เขา เขาได้เดี๋ยวนี้เนาะ แล้วแต่เวรแต่กรรม พวกน่ะ ยังมั่วไปอีกอยู่ เวรกรรมก็เจ้าของเฮ็ดเอาเองเนาะ แล้วแต่เขา เขาได้ จั่งซั้นแหละ บ่เข้าใจขนาดนั้นเด้ นั่นแหละ แล้วฟังดูๆ เอาเด้อ พวกเจ้าจะเข้าใจ ด่าไปนำ ธรรมดาก็บ่ฟังเว้ย คนก็เลยเนาะ นะ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อัตตะภาวัง ตุมหากัง ปริจจชามิ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ